내가 이렇게 할게. 안녕하세요. 저 침대가 개떡같이 됐는데요. 이 개떡같이 된 침대는 신경 쓰지 마시고 오늘은 펄펄 뛰는 콩닥콩 체조예요. 알았죠? 콩닥 콩두구닥 콩콩닥 콩콩두구닥 콩콩 헤이요 헤이요 비대가 나온다. 비대가 잡아먹는 헤이요 비대가 잡아먹는 애들이 있고 다 같이 서프라이 다 같이 이거 봐 콩닥콩 체조하면서 뛰어보라고. 잠깐. 준비. 됐지? 됐어? 어떻게 누르게? 해. 안녕하세요. 자, 오늘은 콩닥콩 체조를 할 건데요. 신나게 뛰는 침대 콩닥콩인데요. 시작하겠습니다. 콩닥 콩닥콩닥 콩콩닥 콩닥 뛰어보 콩닥 요요요요 콩닥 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 비대 요요요요 요요 비대가 나온다. 어쩌 골랐어. 요 개구리 점프 깨골 드시면 돼요. 고양이 할괭이 방귀뿡. 다음에는 뭐 할 건가요? 다음에는요 더 웃긴 점프 아이고야. 이기는데요. 웬 아이고야? 콩